ขยมพระกรณาสูงนมัสการถวายบังคมจิมพุกุลพระตนะไตรจิตติสการะสูงนมัสการถวายบังคมจิมพุพระกรณาคุณมิจฉาเกลปรองนันทุกการจิมเรฟสูจิมพุมัดเนศศึกษาเพียรสาวกไล่แตงอ๋อครั้งท้ายนี้ยังโจมมาดอประโยคทำไมมวยเตี้ยคือประโยคแหลกคณะหรือแหลกคณะวอนตันตาประโยคแหลกคณะหรือก็ประโยคแหลกคณะวอนตันเวียเมียนสิกไดนึ่งดมนาดาวโตนั้นโดยมันดังจังมันนั่งโจตดอลดมนาการในการปัญญุลนี่ยมคณะยมมากกระทรวงบัญชีนี่ท่าประโยคแหลกคณะนึ่งประโยคอนาตะเรนนี่มันเสือเจียเขาเคลียดีหายบอกเขาคนนี้ก็เขาตายวิพอดปนนั่งจังยังโจตุศึกษาสไนโยหนึ่งในประโยคในต่างคนนี้โลกคาประโยคเหล่านั้นคือเชื่อประโยคได้เมียนสิกได้ดาวไล่ประกอบสัตว์ทำไมวิพอดสิกได้ได้ดาวไล่บันไดท่าเวได้ดาวไล่องปีประโยคทงแตงใบคือการกำหรือกับเพียบហើយក៏ដាច់ដោយឡែកអំពីប្រយោគអនាតរៈឬក៏អធម្មភូតឬក៏ប្រយោគនិធេរណៈដែរហើយវាត្រូវប្រែចេញអយតនិបាតថានេកាកាលបើកាលដែរណានៅពេលដែលយើងចាប់ផ្ដើមប្រែបទម្ចាស់របស់មកគឺយើងមានពាក្យទាំងអស់នេះជាគ្រឿងចំណាំសម្រាប់ប្រែផ្ដើមបទម្ចាស់របស់នោះហើយប្រើខាងឯកវចនៈក៏បានពហុវចនៈក៏បានជាប្រយោគជ្រៀតជ្រែកនៅក្នុងចន្លោះនៃប្រយោគធំគឺកាត់កម្មនិងភាពជនិតអញ្ចឹងយើងដឹងហើយថាប្រយោគទាំង4ហ្នឹងគឺមានអនាតរៈអធម្មភូតលក្ខណៈនិងនិធារណៈនេះជាអនុប្រយោគជាធម្មតាអនុប្រយោគវាត្រូវតែអាស្រ័យជាមួយនឹងប្រយោគធំជនិតអីចឹងហើយប្រយោគនេះមិនប្រើកិរិយាខ្សាទេណាវាមានជាកិរិយាខ្សាទេប្រើតែកិរិយាកិតកៈប៉ុណ្ណោះប្រកបដោយព្យាយាបច្ច័យពោលគឺបច្ច័យដែលអាចបំបែកបាននោះលោកហៅថាព្យាយាបច្ច័យហើយមានតអន្តមានអ្នកតវន្តតាវិតាពៈឬអនិយៈអញ្ចឹងភាច្រើនដែលប្រើច្រើនបំផុតនោះគឺប្រើនេះកន្លែងនេះបច្ច័យ3ហ្នឹងគឺតអន្តនឹងមានអ្នកហើយនៅពេលដែលយកបច្ច័យអស់នឹងមកប្រើផ្សំជាមួយនឹងធាតុហើយឲ្យត្រូវអីឲ្យត្រូវមានលឹងណាវេជ្ជៈវិភ័តនឹងដោយបទម្ចាស់របស់ដែរមានន័យថាបទម្ចាស់របស់វាជាសត្តមីវិភ័តអញ្ចឹងបើចង់ឲ្យប្រយោគនឹងទៅជាប្រយោគលក្ខណៈតលតៃយកធាតុមកផ្សំនឹងបច្ច័យទាំងអំបាលនេះហើយបំបែកឲ្យដូចគ្នាទៅនឹងបទម្ចាស់របស់នឹងទៅទាំងលឹងទាំងវិជ្ជៈវិភ័តនឹងដាក់ឲ្យដូចគ្នាបទម្ចាស់របស់លោកហៅថាលក្ខណៈបទដែលប្រែថានីកាលកាលបើកាលដែរនោះលោកហៅថាលក្ខណៈចំណែកបទកិរិយាហៅថាលក្ខណៈកិរិយាដែលហៅថាលក្ខណៈកិរិយាដោយសារថាកិរិយានឹងជាកិរិយារបស់ប្រយោគលក្ខណៈដែលមានលឹងវេជ្ជៈវិភ័តដោយបទម្ចាស់របស់ដោយឡែកចំពោះការជ្រៀតជ្រែកណាប្រយោគធំវិញណាវាដូចគ្នានឹងប្រយោគអនាតរៈទាំងអស់ណាប្រយោគនេះមានគតិ2យ៉ាងគឺជ្រែកនៅខាងដើមប្រយោគធំនិងជ្រែកនៅចន្លោះប្រយោគធំហើយកាលបើជ្រែកនៅខាងដើមប្រយោគធំតោងប្រែមុនប្រយោគធំណាដល់បើវាជ្រែកនៅខាងដើមយើងក៏ប្រែវាចាប់ផ្ដើមឡើងប្រែវាតែម្ដងទៅដោយផ្ដើមអយតនិបាតខាងលើនេះអយតនិបាតទាំងអំបាលនេះបើជ្រៀតជ្រែកក្នុងចន្លោះនៃប្រយោគធំវិញតោងប្រែប្រយោគធំនោះតាមលំហានសិនចុះអញ្ចឹងបើវាជ្រៀតជ្រែកនៅក្នុងចន្លោះនៃប្រយោគធំយើងក៏ចាប់ផ្ដើមប្រែប្រយោគធំនឹងជំនួសទៅហើយក្នុងប្រយោគធំនឹងមានអីគេខ្លះផ្ដើមក្បាលប្រយោគដូចជានៃបាទផ្ដើមសេចក្ដីឬក៏អលក្ខណៈឬក៏កាលសត្តមីនឹងមានឬក៏អត់យើងមើលទៅតាមដំណើរប្រយោគធំនឹងទៅហើយចាប់ប្រែវិមុនលោកមកដល់ប្រយោគលក្ខណៈនេះជ្រែងកន្លែងណាក៏ប្រែវាកន្លែងនោះទៅប្រែតលទៅអស់តួលក្ខណៈនេះអញ្ចឹងបានន័យថាដែនសង្កាត់ប្រយោគលក្ខណៈនឹងមានបណ្ណាអីបណ្ណាដែលវាជ្រែងនៅក្នុងចន្លោះនៃប្រយោគធំនោះយើងក៏ប្រែវាឲ្យអស់លក្ខណៈនឹងទៅទៅយើងចាប់បន្តណាទៅចាប់ប្រែប្រយោគធំនោះតមកទៀតរហូតដល់ចប់និយាយឲ្យចំទៅដូចគ្នានឹងអនាតរៈអញ្ចឹងរបៀបប្រែវាបើវាជ្រែកនៅកន្លែងណាក៏យើងចាប់ផ្ដើមប្រែវាកន្លែងនោះទៅមិនបាច់ខ្វល់ថាវានៅជ្រែកកិរិយានេះកិរិយានោះទេសំខាន់ឲ្យតែជ្រែកនៅក្នុងប្រយោគនោះជ្រែកកន្លែងណាគឺប្រែកន្លែងនឹងណានេះគឺជាចំណុចដែលងាយចាំម្យ៉ាងទៀតប្រយោគលក្ខណៈនេះ
บาจีอัดไทยลังไอกระเวชนาวิ้งชาติเชียประโยคอาณาตะเรียกบาลจังดังไอท่าจมพัวอัดไทยลังคางไอกระเวชนาวิ้งคือจังอาชาติเชียประโยคอาณาตะเรียกวิ้งกบาลนะอัดปัญหาที่สำคัญเอาแต่บอดมาจากบอดหายนึงบอดเกียร์ยาตัดตัวนั้นเวียนเมียนลังเวชนาวิพอดนั้นดูขี้ตาขี้โดยเฉพาะคางไอกระเวชนาจังหาณาตะเรียกก็หายตัวจังหายท้าเละขณะนั้นก็หายตัวเวียนแรงตัดสับนั้นบ่ใบมดใจใหญ่โดยเฉพาะกัญญาจังหรือก็รัตติจังหรือก็เนรีจังไอ้จังใจใหญ่จังจังนั้นเวียนยังอาจจะตาหายท้าอาณาตะเรียกบ้านในปรานาตะเรียกเวียนอดมีนบ่ใบใจจริงจังทีกับปัตย์ปัสสนบ่ใจใหญ่เชี่ยเอาต่อกัญญาเยียหรือก็เนรีเยียหรือก็รัตติยาไอ้จังนั้นคือเจออาจหางบานแบบรู้เละขณะหายหนึ่งอาณาแต่เรียนนี่นักนองอาไทยลังนั้นวิปลาตุ่มนองวิพอดนั้นมือตัวเวดโดยขณีติจะไม่เจียกาจะเรื่องโดยครูนัยแล้วยังมือประโยคเละขณะได้เจริญในขังด้านประโยคทอมวิ่งนะอุตหะท่าสัทธาระให้พิเคสังเกหะสักเซนาสันเนอเนญาติริเจกะหะสัทธิอาติให้เซนาสนัยสาวการิยะมานัยสาวเอกาวอาละวะกาวผิดเข้าอัตนาวเซนาสนังกรณ์ตาวเอกังมณีปังรุกขังติสวาชันติต้องอาระพิจังนิยกเจนปิทอมบอดเพียประมุยตุมปัวปีรอยสามสับประบุญนะจังจึงจับดาวเหมือนนะตากลายนะคือเชี่ยประโยคเละขณะดังใบดังทากลายนะเชี่ยประโยคเละขณะต่อจะยังดังจมน้อยปีนะครับตีนี่คือตีมวยยังเติมมือตะเลิ้นเนียมมาสาบบอดเนียมตาเมียนสัตว์ทำไมวิพอดได้หรือตีตีมวยยังมือตะเลิ้นบอดมาจากบอดเนียมหนึ่งตาเมียนสัตว์ทำไมวิพอดได้หรือแตงจังครั้งนี้ยังกระเลงก็ยังเคยตาอ่อนเนียนสัตว์ทำไมวิพอดไอ้ก็ไม่ชนะคือเซนาสันเลยนี่จ้าน้องมวยบานมาจมไหนมวยบานหาสัตว์เพริ่ยอันนั้นยังมือต่อเดียตาเมียนกิริยาตัวตัวได้ประกอบดาวสัตว์มีวิพอดนะหายลังเวชนาวิพอดนั้นโดยขณีนั้นบอดมาจากบอได้หรือตีจังจึงกันเลยทึกเคยท่าอ้ออนุญาตีคือเชียร์กิริยาตัวตัวบอเสนาสนัยนี่หายวิมีนลังเวชนาวิพอดโดยขณีนั้นเสนาสนัยจังอนุญาตีโมเปียนุปปบอดนะเงียเทียดหายตะปะใจนั่งไงเนี่ยสมังวิพอดสัตว์มีไอกระเวชนาแต่ฉันยังเคยหน่อยพอต่อมาตีจังตะมือกิริยาเวียตาวิมีนกิริยาตะตัวเล่นจังเคยตามีนประโยคนั้นคือเชี่ยประโยคเละขณะหายจังมุ่ยแล้วยังมือต่อตะตีนะมือต่อตีตึ้งอันนี้คือเชี่ยในตัตยาวิพอตีจังวิมเปียปอนนี่แล้วยังมือต่อตีจังเคยถามมีนสัตตมายวิพอตีกลายเป็นมือเคยถามมีนสัตตมายวิพอตีให้มันประกาศทางเวียนั้นเชี่ยประโยคเละขณะไอ้ต่อแต่ยังมือมือกิริยาตัดเตี้ยท่าตาเมียนกิริยาดำเมียนลังเวชนาวิพอดนั้นโดยเทียนนั้นสัตว์ทำไมวิพอดนั่งก่อนจังยังเลยก็ยังเคยท่าเอาเมียนกาเรียมาในสูนิมวยเตี้ยจังกลายยังเลยเคยท่าเอากาเรียมาในสูนี่นะเมียนลังเวชนาวิพอดโดยเทียนนั้นเซนาสนัยสูให้วิจิกิริยากิตกะตัดเตี้ยโดยเช่นไงวิเชียรชาวนาทางเวียดดาวตัวหนึ่งตีเชียร์เกลียยาบังเชียร์เอาไว้โมกเลสนาสนัยเสาหนึ่งให้ประโยคทอมนี่เชียร์ประโยคไว้ยังเมื่อเกลียยาเวียทางอาระพีนี่โมกีอาปปบอสอาระเพียเทียดอาปจัยอียาจอดตะไนบาอาปจัยอียาจอดตะไนบานไนทางวิเชียรอาปจัยจังประโยคนั่นคือเชียร์ประโยคการประโยคทอมนั่นจะยังจับดาวตายทางให้เมนเปิดนะเซนาสนัยเนียกาเซนาสนะสถาระคือประสาสนาอนุญาติตรงอนุญาภาวิภิกขุสร้างกษัตริย์จึงพูดไปภิกขุสองเอายังต่อมาติดโยบานมาจารบวิกาเซนาสนัยสุกาดาเซนาสนะแตงลายริเจกะหะสัทธิอาติให้คืออิสระชนแตงลายเมียนริเจกะหะสัทธิจิตดามการยะมาในสุกาญังกีอัยทุธาภิกขุริภิกขุอาละวะเก้ารู้นึกน้องแดนอาละไว้ไอ้เก้ามือรู้กรณ์เต้าเก้าเทือกเซนาสนังนึกเซนาสนะอัตนาวดำใบขลุ่นติสวาเคยหาย
รุกขังนึกดาวเฉลมเนียปังจิตติปิงจัดเอกังมวยดาวอาระภิตาเราพ้อยฉันติต้องดาวใบกัดจังปิคางดาวไม่จับปีสถาราหดดาวการะยะมาในสวรรค์คือชีประโยชน์เละขณะดามิ้นจำนวนปีนะมิ้นเละขณะจำนวนปีจังเป็นนักขังดาวนักขังดาวจังเละขณะนี้ลงหายท้าชีเละขณะมุ่ยได้เจริญนึกขังดาวในประโยชน์ทมหายระเบียบสังเกตเตลือประโยชน์เละขณะคือยังสังเกตดาวระเบียบนั่งตีมุ่ยยังเมื่อเตลือบอดมาจากระบอดท่าตาวิมีนในบอดซาตมายวิพอดก็อับขนมหนึ่งไอ้ปตอเปียดังทำเมียนให้วิมตอนตายเพราะยังตายโรคกิริยาได้เชื่อมจากระบบนั่งตีนนะตาวิมีนกิริยามาจากระบบนั่งโจลหรือก่ออดจากนั่งเกี่ยกาสังเกตประโยชน์และขณะในยังตายตายศักดิ์สิทธิ์สบายยศโดยจับบานรีบรอมหมกหนังมวยที่ประโยชน์และขณะได้เจริญในขนมจันละประโยชน์ทมเช่นประโยชน์และขณะได้เจริญในขนมจันละในประโยชน์ทมเตยอันเตะกูปากาเทไรจังกำมันเตยเยพอยเยเนี่ยวิปัสจึงเศร้าในยกใจปีทองมาบัดเพลมวยตมปัวมาเพลปังไปจังยังมือท่าตากระไรนะคือเชี่ยอันนาแต่เรียจังยังมือท่าตากระไรนะคือเชี่ยประโยชน์เละขณะจังมันท่าประโยชน์เละขณะประโยชน์อันนาแต่เรียตีนะบ่าวยังจังมือดังทางเวียประโยชน์นาโนตัวแต่ยังตีมวยยังดังทำบ้านมาจ้าบ้านวิประกอบได้บิดพอดไอ้นะจึงมึงจังว่ายังเคยถ้าอ้อมีสัตว์ตมัยสัตว์ตมัยนั่งประเทศไรนี่วิเชียสัตว์ตมัยบิดพอดจังยังเคยถ้านั่งสัตว์ตมัยมวยป้าน่ะเคยสัตว์ตมัยนั่งมันประกอบทาเวียนั่งเชี่ยประโยชน์แหลกขนาดไอ้แล้วยังแต่เมื่อเกลียยานั่งแต่เตียนนะเพราะเกลียยาเวียเชี่ยทอมันนะเวียตอนเรียงลังเวชนะบิดพอดโดยบ้านมาจ้าบ้านจึงยังเคยแต่จังกับมันเตยนี่มวยเตียนบ้านดิฉันก็คือยังสังกัวดาวจุบมาเพียมทำนั่งหายคือชีพประโยชน์และขณะยังไงไทยไรจังกามันเตนั่นคือชีพประโยชน์และขณะเพราะวิเคราะห์ตุ่มร้องบ่าวเวียแล้วยังปลายประโยชน์นั่งทาเตอันเตะกูปกาฮารีเมเพียงแตงลายนู่ไทยไรเนียกาปเทระจังกามันเตกาจังกรอมวิปายจังเสวงัวพายเยเพยเยเนี่ยดาวชาวนะจังนี่คือชีประโยชน์และขณะปัญหาไอ้บ้านมันไล่กันไล่นั่งได้สาประโยชน์และขณะนี้เจริญในจันละในประโยชน์ทมจังประโยชน์ทมคือไตอันเตะกูปกานี่นี่เยเพยเยเนี่ยวิปายจังเสวงชีประโยชน์ทมจังเจริญในจันละกันดาหนึ่งเกย์ก็ให้ประโยชน์และขณะนั่งท้ายชีประโยชน์ได้เจริญในจันละประโยชน์ทมตื่นนะมันในขังดาวประโยชน์ท้องยังหายขังในขังดาวนี่ในขนมจันลากระดาษยังหายท่าจันลากระดาษตายเรื่องเวียประโยชน์เละขณะเวียนในตายเฉลี่ยขณะตีนั่งอุตหอมวยยังเติมเมื่ออุตหอมวยเตียดท้าลดแต่ก้าเวียนแรงก่อนฟ้ามีเตียงติดสว่าแทะหนุเนียตังวิชิตฟ้าตาสมังปตัดฟ้าเมตีตาสังมังสังกะเฮตฟ้าอาในฟ้าวกัยนันตีนะอันนี้ยกใจปีอุเพยะเวียกเสียวิเลสนัยจังยังมือละมือปีนึงละหูจังเมานะประโยคแหลกหนาจังมาดอนนึงยังเคยถามมีนะมาดอนนี่ตัดสมังไงยังจับไปรำถ้าตัดสมังสัตมัยเด้อจังยังมือต่อติดตามมีสัตมัยอยู่ตัวตัวเดียวเด้อมาดอนกลายเมียเตยจังสับตามมีกลายเมียเตยมีเมียเตยนั่งตัวตัวจังเมียเตยนั่งคือเชื่อสัตมัยวิพอดโดยฉะนั้นยังจานถ้าเอานั่งเชื่อประโยคแหลกหนาบางมีตัดสมังนี่จะบอกมาจารบอกว่าวิเชษปนิมจังตาสมังเมะปตัตฟาเมะเตนี่คือเชื้อเนื้อจันละกันด้านในประโยคทอมนั่งไอลดตะกาละหดดาลัยวกัยนันเตนี่ดอตายตาสมังปตัตฟาเมะเตจังนั่งคือเชื้อประโยคทอมประโยคทอมนี่เชื้อประโยคไอวกัยนันเตนี่มอบไปวิปปบอดกัยเทียนเนียไปใช้ให้นั่งอันเตวัตมานาปะหุเวชนะบัตธรรมปอริสะจังโจเนียปัจจัยบัจโจเนียปัจจัยคือจีประเภทปัจจัยดังนั้นขนมกรอมประโยคการบันในทางประโยคนี้คือจีประโยคการตัววิจารบาประโยคนั่งจีประโยคการกิริยานั่งจีการประเทียนนี้คือจีสัจเจกตาเนี่ยทั้งปุ๊บน้าวทุนไอจังยังปลายประโยคนั่งทางลดแต่การริเปลี่ยนตรีต่างหลายก่อนฟ้าตื่นหายเวียนแมงการปรีติสวาเคยหายมีเกียงในมรดกวิชิตฟ้าบังหายตังมีเกียงในมรดกนุแทนุเลียดาวิปรุญยังใจนึกไรนะยังปลายไรหนึ่งนะตาสมังเมตตาสมังมีกีเนียกามรดกนุปตัดฟ้าดูลหายเมตติงอบหายกะเฮตฟ้า
การโยกเขาหรือกับเป็นเลียโยกเขามังสังนึกสายตาสะมิเกสะในมรดุอันในฟ้าโยกหมอกเขาวกไกนันไตลุ่มจังตาสมังปัตตฟ้าเมตินี่คือจีอันุประโยชน์มุ่ยดาหาท้าประโยชน์เลียขณะให้วิมีนทว่าปัจจัยมีนกิริยาไอโจลนักน้องนั่งได้นะเวมันจะอาเตมีนบาดอิสเซมเซ็งปงรีนักน้องนั่งเตี้ยกับปัตย์เอาไว้ได้สำคัญนะได้ยังจัดท่าประโยชน์อนาตริประโยชน์เลขนาดนู้คือกลายในกลายบาดมาจากบาดเวียเชี่ยสัตว์ตะไม้หอยกิริยาตะตัวนั่งก่อเชี่ยสัตว์ตะไม้ได้เรื่องทำเป็นในขังน้องนี่คือเรื่องกรณ์ไตเชื่องเวียกช้างมุ้ยดาวีโจลตะกรบกรองจำในโตโตในขนมนังเตียตีนะกาเชเรนเออร์จันละในประโยชน์ทอมนะแล้วยังตื้อกำนับจำนำคลาคลาคือยังตื้อกำนับปิดเพียบเข้าเนื้อเวียงอนาตระยะนั้นเลขนาจังตาประโยชน์อนาตระยะนั้นประโยชน์เลขนาเนี่ยเมียนเพียบเข้าเนื้อโดยมันได้คลาจึงโยกตามการสังเกตการศึกษาระบบขยมประการนักขยมบาทโดยตัวนั้นท่าบานสังเกตเคยตะเลยประโยคอนาตรานั้นเวียนมีระเบียบแบบในท่าประโยคอนาตรานั้นลูกจานเรียงตัวกิริยาจำนวนนะอันนี้ประสันบาทเมียนบาทมาจากระบบโจลโมกนะเวียอาทเมียนบาทมาจากระบบโจลโมกจึงประโยคอนาตรานั้นลูกเรียงตัวกิริยานั้นจำนวนตัวเองตายนับไปได้ปลายยังไทม์บอบมาจากบอบนั่งโจลหมกบันไดท่าตัวกิริยานั่งคือเวียเชียชาติไทยวิพอดไอบอบมาจากบอบนั่งโลกอัดบานด่ามติบายเชียเละกับบางตกหรือก็โลกมันบานเรียงตกหมกหรือก็มายางเวียนเทียดโดยซาเท้าเชียเกียท่าเชียไอเชียบาดไอจังตึ้งเวียไอท่าเลิกชันหรือก็เลิกจำนวนอากาศแต่ก็โลกมันบานเรียงตกหมอกใต้โลกเมียนกิริยานั่งจีเครื่องสังกอลอุติห่อปูเจียไห่นั่งปูเจียยาเต้าเนี่ยจังนี่ปูเจียยาเต้าเนี่ยคือหมอกปีปูเจียเทียดเจียปัจจัยอันตะปัจจัยให้นั่งสะชาติไทยวิพวนหรือก็ยังเงยใบมาจางเทียดท่าปูเจียเทียดในเจียปัจจัยอันตะปัจจัยให้นั่งสะชาติไทยวิพวนได้บ่มใบโดยแผ่วอนตานะจังไกลนั่งคือจีบอดชาติไทยวิพอดจีประโยคอนาตรียก็ปันตายจังไกลเมื่อทาวิอันเมียนบอดมาจาระบอดได้จีชาติไทยนั่งเรียงมกโจได้ตีไอ้โลกไอ้ตกไอ้ได้ได้ไล่บานอันนั้นจีเลขณะได้ยังกำหนดจำนำตะลื้อประโยคอนาตรียอันนั้นมุ้ยนะนี่นักน้องแมงโกลสาวเพียมุ้ยตุ่มปัวจัดสับกระใบยังยังอายปลายบ้านยังปลายสมรูตามหน่อยนั่งตื้อท่าไทม์ตื้อได้สาจีนี่จีชาติไทยพ้นจังไทม์ชาติไทยโจมได้ท่าปกเลสะกาบกุลนะปูเจียเต้ากาบูจีปูเจียให้ปกเลยนึกบกุลต่างหลายกู้ดอกาบูจีปุตไทยจะกึ่งประปุตพ้องเยติปุโนสาวสาวเกจคือประสาวะผ่องจึงกลายปูเจียตาวนี่คือเจียชาติไทยวิพอดเจียกิริยาอนาตริยะใต้อันเมียนเรียงมาจากบัดมาจากรบมันเอาโจลโมกองตีจึงนี่คือเจียเพียบเข้าเคลียร์มุ่ยนะรบมันประโยชน์ในประโยชน์อนาตริยะแล้วยังเสมอต่อเตียนอุตหอเตียนทางอนาธาตาตะวัดตะวันติเปียเลี้ยงอาโจปะเซวะเต่านะเปียเลี้ยงอาโจปะเซวะเต่าจังจังเมื่อกลายเนี่ยกลายอาโจปะเซวะเต่านี่คือโมปีอาเตปปบอสอุปะปปบอสเซวะเทียดไออะปะใจอันตะปะใจไอหนังสักชาไทยบิพอดจังขนมตีนี่คืออันเมียนบอดมาจากบอสเรียงโจมกเต้ตายประโยคนั้นคือจีประโยคอนาตเรียนั่นโหลดบานเรียงบอดมาจากรถบอดโจลหมดเลยโดยฉะนั้นหายยังจะประโยชน์นั้นทาชีประโยชน์อนาตระยะบ้านโดยสาตามระยะกาสังกัดตะลึกเกียร์ยานั่นเองเกียร์ยาได้จังอัลตัวบอดมาจากรถบอดหนึ่งยังยังปลายทางตาตาในก้นปกเลสะกาบกุลอาโจปะเซวะเต้ากาโจลตัวใส่กุปต์ประกอบเหมือน
ปลี่ยนนบกุลเปลี่ยนอนาถาริสกไดมันจำรานวัดทันวัดทันเตอเมย์จำรานหลังหรือก็อันนี้เขียนกันนะเขียนว่าจังปลายเอาตัวจีประโยคอนาตระก็เป็นได้จังไอปลายจีกลายนั้นจีสามปฏิญญาบ้านนะอปัญหาที่คือยังปลายจีสามปฏิญญายังปลายตามตำนองทศตาตะในก้นอนาถาริสกไดมันจำรานจังไรวัดทันเตอเมย์จำรานหลังปกเลสะดอนบกุลไอโจปะเซบะเต้าการโจลตะแซมกุ๊บเปียเลี้ยงในบกุลเปียอย่างไรจังกับมันแต่ขนมกินนี่คือยังสังกัดโยกเชียบโยกอนาตระยะดำใบเลือดเชียบกระตัดทานอ้อยบานโยทาวิมีนจังนี่โยกใจปีเมกุลสัลเพียมวยได้ตุ่มปัวสามสับประมวยอ่ะแล้วยังตะมือประโยคในขยมกนาขยมบาดบานในยีการประมวลในขนมแปะบลายปลาแต่เมาก็เมียนจังไหนฉันยังตะมือตัวนักนี้แล้วยังจะมาเมือกลายนี่นี่คือกลายหนึ่งนี่คือกลายนี่ในขนมหนึ่งนี่ในขนมแปะบลายปลาแต่เมานั่นไงกลายนี่จังปองสำแดงกระดาโมทางไม่ปองปัญญาทานเนี่ยเวงปณะภิกขุนามันจังเวียไปทางเวียการยะมาในเนี่ยอัดทางกุเลปาเตกังกาเรตาเปียงสกตังกุเลเนี่ยอัญญาตระให้เทมาเจอัดดะในยะเนตังอัตกาไมยะเต่าเชเตกังเชตเนกังปาจตยานจังอะไรเนี่ยเจียประโยคอนาเตเรไอ้พิจารณาแต่ไรเนี่ยอเมียนบอลมาจากรบไอ้ตายเมียนเกเรยาสังกัวเมียนเกเรยาอนาแต่ไรนั่งสังกัวตะเลือประโยชน์อนาแต่ไรนุจึงอัตตกรรมายาเต้าเนี่ยโมปีอัติปปบอสกะมาเทียบในเยะปัจจัยอันตปัจจัยหอยนั่งสัจชาไทยวิพรจังไกลนั่งคือเชี่ยประโยชน์อนาแต่ไรใต้โลกบ้านเรียงบอสมาจากรบโมตีนะนับไปเดี๋ยวยังปลายยังไทยมอกธาผิดเข่าน้าวกาผิดเข่าอัตกาไม่จะเต้ากาประพฤติกันร้องนาตังสขาปฏิยังนาสขาบอดนี้เชเตเนกังปาจติยังระยะบัดปาจติยะชมุเชเตนกะอาสะกอบใบเมียนตาสะผิดเข่าน้าวนอผิดเข่านุจังนี่คือเจอุตหอมุติได้เขียนกล่าวเขียนบ้านเลิกหมกบัญเจะนักน้องประโยชน์อนาตระได้มันเมียนเรียงบอดต่อเทียนได้มันเมียนเรียงบอดมาจากบอดโจลนั่นคือเจอการกำหนดสังกัดภายในค้างประโยชน์อนาตระแล้วยังแต่เมื่อประโยชน์เละขณะวิ่งประโยชน์เละขณะมีระเบียบอย่างไม่คือเลิกชราเรียงบอดมาจากบอดเรื่องก็ทำบัตรวิเศษนั้นจำนวนฟิ่งนะเจ้าวิเข้าของปีอนาแต่อนาแต่เราเรียนเกียรติยานั้นสำหรับเอาสมก้อนตะเลิศบัตรมาจากบ่อไอประโยชน์และคณะคือเราเรียนบัตรมาจากบ่อเรื่องก็ทำบัตรวิเศษนั้นจำนวนหายนับไปนับปลายไปจะไทม์ตัวเกียรติยามาวิ่งนะไทม์ตัวเกียรติยาตัวนั้นเอาโจมมาวิ่งเจ้าวิไม่จีเละคณะเข้าคะแนนเรียนประโยชน์ปีนั้นเจ้าอุตหะทำไมอุตหะท่าเมหาโมหะตะเมานาเทโลกีนั่นเองนี่นักนองทองมาบอสเพียมวยปนามาเกียธานะจังกลายเป็นอันมีนในไอเด็กใต้ชีพิจูเกอเละขนาดใต้อันมีนเกเรยาบอสมีนเกเรยาโดยเฉพาะคือเกียร์ไทม์เกเรยามวยเทียไทม์สตินี่คืออาสัตเทนหนึ่งอันตะปัจจัยนะใจรุ่งตั้งจะสันตะเมาให้ยังพลังเมาปอบใบดาวิเนียนนั่งแผ่วันต่างจังใดจังใดเป็นพระยังทางกิริยาโจรหมกวิมีนเมียนตายบอดมาจากบ่อหรือกระทำเมียนบอดวิเศษนะสำหรับจิตเครื่องสังกอลตายวิอันเมียนกิริยาตะตัวสำหรับเละขณะนั่งโจรหมกตีบางจังใดเป็นพระยังตายแต่ทางให้ประโยชน์เละขณะประเภทนี้คือสบู่นั่นนั่งตามกับปีเซย์เซย์นั่งครบตายกับปีจังคือสบู่ประโยชน์เราเบียดนั่งฉันนี่เอาตาหอนะยังบานเลิกละให้บางยังปลายก็ปลายตัวทานโลกิเนียกาสัตว์โลกมหาโมหะตะเมานาทีมีนงงเงินคือโมหะทุ่มรูปรัฐหายสติกาเมียนจังสตินี่ยังไทยหมด
ฉันนี่คือเชี่ยการเปรียบเทียบเพียบเขาคณีระเวียงประโยชน์อนาแต่เรนั้นประโยชน์และขณะให้ระเบียบเรียงตุกคือเวียดโดยแต่คณีได้เองนะวิมีนเรียงตุกขันตามประโยชน์นั่งเรียงตุกน้องจันทร์ประโยชน์แล้วนี่คือเชี่ยการเปรียบเทียบใต้ยืนนั่งเวอร์ตัวศึกษาบนไทม์เทียบตัวเลออุติหอได้ขยมกันนะขยมบ้านนั่งเลิกนักน้องกบีทองบอดดัดไตดัดไตเตียนนะหรือก็อุตหอบเซ็มเซ็ตเตียนจังยังเมื่อไงนี่อันนี้นักน้องอันนี้นักน้องกับปีอุปเฮียเวียเชียวิเลสไนหรือว่าลงบันดาชมสุ่มจังประโยคนี้ท่ากะสกาวาเซสัมปัติคายตังกะสัทวาปีเจนิวาปิทวาสักเซสุปะเกสุเตียเตเนตานิลุนทวากะลาปังปอนทัทวาอเนทวาขะเลปริมัตตทวาวิหะโยกอนหังสุจะปีกสกาละหดดอกกอนหังสูนี่คือเจียประโยชน์ทอมมาแล้วยังเมื่อกลายเฉยเฉยแต่เฉยนั้นมีประโยชน์อะไรคลาดโดยฉะนั้นยังเมื่อในกลายในมวยในโลกในเอาสายจังสู้เลยนาวาเซซามปาเตนมวยเฮ้ยมาดอกเฮ้ยสาวตะมีนสาเซโซปะเกโซโดยฉะนั้นนั่นคือเจียประโยชน์แหละขนาดหาได้บนหาทำประโยชน์แหละขนาดตีมวยคือเวียนเมียนบอดเมียนนั่นประกอบด้วยสัตว์ทำไมไปพอดไฮตีไปนั่งเมียนกิริยาได้ประกอบน้อยเฉียยาประชัยนั่งโจลมกตัวดามเมียนลงเวชนาไปพอดนั่งโดยคะแนนบอดมาชายหมอกหนึ่งจังยังหาทางไปเยอะนั่งคือเจียวไปเยอะเละขนาดไฮนิจเรนักน้องฉันล่ะได้โอกาสจะได้นั่งเมียนตีตาเข่าเข่าคะแนนตัดเตียนกับปันท้ายเวียนนู้ตายน้องฉันล่ะไปโยกท้องดอกไม้ตีนะจังยังปลายทางกะสักการิกะสกอต่างลายวาเซเนียกาเราได้เพียงนะสามปัตติหมกดอลหอยกะสัตว์ฟ้าชิวหอยเขตั้งเนื้อสายวับไปฟ้าปรูหอยปีเจียนิเนื้อปุ้ยจังไรสักเซโซเนียกาสันตุงจังไรปักเกโซตุมหอยวันในตัวเปลายลุนึกฟ้าเจ้าหอยตาลิสักซาลิเนื้อสายจังไรนู่นจังที่เจ้านะตาลิสักซาลิเนื้อสายจังไรนู่นเตียเตียเนี่ยดาวกันดิ้วปอนทัตวาจองหายกลาปังเชียกันดับอเนทวานัวหมกหายปริมัดทัตวาเบาใบหายขัดเละเลยเลี้ยนก่อนหังสู่กาวโจกหายวิหายโยนักสายต่างหลายจังพยูกลายวาเซซามปันเตนิมุ้ยสาเซสู่ปักเกสู่นิมุ้ยคือเชียพยูและขณะได้เชยนักขนมจันล็อกในพยูทงฉันจึงต้องมืออุตหอต่อมาเตียนนะฉันเลยนักน้องยังมือกันไหนนี่ถ้าลองไหนนะอุตหอนี่คือเมียนนักน้องทอมบอดเพียปรางปีตุ่มปัวปรางมวยนะฉันเอาไปดิยังกึศยังกึศตรำตาสาวทวางนี่เราหดมาดอกปานในเต้าแผ่แหวนในตีหายประโยชน์นี่จึงมือถ้าอย่างการประโยชน์นั้นคือจะปีสาวนึ่งเมาดอลกลายน้ำมีนกิริยาช้างจึงกัดกลายน้ำตึกดอลกลายใหญ่ใหญ่กระเอาให้เนี่ยมวยจะนั่งประโยชน์มวยกัดประโยชน์ถมถมไอจ่าปีกระอนเตาจ่านี่ดอลปานดิเตาแผ่แหวนนี่มวยไหนจึงจะกัดประโยชน์ถมถมไอ้อักชาติกลายน้ำจึงกัดกลายนั่งจึงจึงกลายมือทาตาเมียนสัตว์ตะมวยพอได้หรือตีนะจึงกลายมือเคยทำเมียนสัตว์ตะมวยพออันนี้จึงสมมติเนี่ยเชื่อสัตว์ตะมวยพอก็ปัญไตสัวท่าตายังชาเจนาแต่ระบาดเนี่ยท่าอัดเต็มมูลหายได้บันอัดได้สาวีอัดเมียนกิริยาน้ำมอกตัวได้เชี่ยสัตว์ตะไม้โดยคะแนนได้ได้สมดเต็มเนี่ยเวียเมียนกิริยาน้ำมอกตัวยังเลิกมือต่อเตี๋ยต่างยังมือเนียวเวียเจียเนียวเวียเจียนั่นเชี่ยอัดไทยเลิกประไว้โดยการงานจึงเนียวเวียเจียจึงยังท่าตายชาเจียประโยชน์แหละขณะบาดเนี่ยโดยมหาศาลโดยสมดเต็มเนี่ยจังดำไปดังท่าชัดท่าเชี่ยประโยชน์เละขณะบานหรือกำมันบานนกต่อแต่จังตัวมือมาเพี้ยกีทิศคือเพี้ยกีทางท้ายกิริยาเกิดกะยังมองมองคอยท่าพันเนียเหยียอพันเนียเหยียจังยังอาชัดท่านึงคือเชี่ยประโยชน์เละขณะบานภาษาเวียนเมียนตีมุ้ยบานมาจากบ้องเวียคือเชี่ยสัตว์ตัวไม้ตีปีเวียนเมียนกิริยาตัวตัวดำเมียนลงเวชนาบิพอดโดยคะแนนจังชาปีสมมติในลาหดดอลพันเนียเยี่ยนี่คือเจ็บกระยกอันนาแต่ระยะมวยจุดใดนะบ่าวเวียนจังกลายเป็นนั่งอันเมียนไอเทเตจังอ๋องจังจะจับดาวปลายประโยคนั่งท้า
ตวานรีเนียนะสาวนุเนียเวียเนียกาตุพันเนียเยทเลียหายสมุติขนมสมุติกราวให้โจทเฟอร์กุศลปัตตทางเนตีปังคือกุศลอัตนาวดาวใบขลุ่นนาตีปะสังคาตังปัตตตังปัตตทางวิญญาโดยเชี่ยตีปังดาโลกหาถากะโดยเชี่ยตีตังดาโลกหาถากะนาจักกลุ่มกรอนเต้ากาเฟอร์เวียเยมแม่ชั่วท้าเพียเยมขับปังเอาฉับฉับนะกรอนเตาจะขับปังเวียเยมแม่คือท้าใส่แข็งใส่แข็งวิริยังอารภะอัตโนกสละกรรมปตทากะในปานิเตาแผ่วเนี่ยอารภะปราเราพาววิริยังเลสกไดพีเยี่ยมใส่แข็งใส่แข็งเอาปัญญาปัญญาปันติเต้าแผ่เวียโจรเจเนียเฉลี่ยวัยเก่าสละกรรมมาปัตตาการณ์นี้ขนองกิริยาเทเนตีปังคือตุสละกรรมอัตนาวดาวใบขลุ่นจะในคือเชี่ยประโยคกลายเงาสมุทรใต้ดอลเนียสมุทรใต้ดอลพันเนียเจียนี่คือเชี่ยประโยคแหลกขณะยังหาทางแหลกขณะได้ซาทางยังกระปงแต่ศักษาตะเลยประโยคแหลกขณะหายวิจัยเนื้อวิจัยเนื้อฉลาดในประโยคทมจังยังก็หาประโยคแหลกขณะนั่งท้าเจริญในขนมฉลาดประโยคทมได้นั่นคือปนังนะให้ยังตัวมืออุทธรทำไมมวยเทียนฉันไม่ได้ขนมทอมาบัดเพียบใบตุ่มปอมาเพียปีอุตหอยังยกตรำนี้มาดอซ้ำในปะตังเสานี้ฉันท่าอุตหอนี่ท่าสาเกียเวียนดูเด็ดเพียสาเกะมันเนี้ยหยับท้าวันติดต้องเนี่ยสกาเตะตาสะเตะหาเรียเตะหาเรียกมาเรียจะเนี่ยปะเตียงปะในหัตถาตัสมังกะไปละเป่ารังสามปฏิสันทาเกเรสันในปตังเสวจังจะไปสาเกียรนี่หมกน้อสันในปตังเสวนี่คือเชี่ยประโยชน์บุญแล้วยังเมื่อท่าตาประโยชน์เละขณะนั้นใจในกลายหน้าจังดำใบดังท่าประโยชน์เละขณะใจในกลายหน้ายังเมื่อประโยชน์ดังตามตำนาตำนองดังม้อจังเคยทามิ้นเลยในจังยังเมื่อตอบไปยังเคยท่าตัสมังตัสมังนั่งเมื่อตัสมังดังสัตมัยจึงยังเมื่อเป็นนึงเมาตึกเคยถ้าโอ้สามปฏิจึงจะไปตาสมังดอสามปฏิโดยฉะนั้นหานึงเขาคือเชี่ยประโยชน์เลี่ยขณะโดยสารโดยสารตาสมังจะสัตว์ทำไมมวยเถ้าเลยนะเวียเชี่ยเพื่อกี่มาค้างค้างพนัยบอดมาชาบอดไอสามปฏินี่คือเชี่ยพนัยค้างเกลียาเมียนลังเวชนะเมียนลังเวชนะไปพอดโดยทีนี้นั้นตาสมังโดยฉะนั้นประโยชน์นี่คือเชี่ยประโยชน์เลี่ยขณะอันนี้กรณ์ปลายเชียวเวสัยกาเทเรียเตสันทาเกเรนี่ฉันยังจะประดาปลายประโยคนั่งทางอาซาเกียาอริสักเชียแตงไลหยัดฟ้าดังหายอาเกะมาแนงนึกดมนาวโมกวิดูเดเพสะนี้วิดูเดเพะกุมาอันนี้ยังถ่ายมาถ่ายจันเตฟ้าเกิดหายวันติต้องเนสกาอิเตธาคือจึงแตงไลมันอายดำใบไฟบังกลมเตดิฉันไงไปบ้านไปให้นัดฟ้าเป็นจูนเตอร์หายกุมาเรนึกกุนขมิ้นต่างหลายเตะหาเตะหาเรเตะหาเรได้จุ่มตรงจุ่มตรงฉันเนี่ยปะเตียงการจูนระบอดตาสั่งวิดูเด็ดเพียสั่งดำใบแต่วิดูเด็ดเพียนุตาสมังวิดูเด็ดเพยเนียกาวิดูเด็ดเพยกุมานุซัมปะเตยหมกดอปรมหายหรือก็ถัดดอปรมหายกะไปหลังปุกกระรังนึกรองกับบัลลวัฒน์สันในปตังเสาจูดจุ่มเคลียหายสันทากีไรขนงสันทากีจึงกลายตาสมังดอสามปัตเตนี่คือเชี่ยประโยชน์เละขณะตบบอดมาจากบอชเชี่ยสัตมัยวิพอดไอเกเรยานั่งก็เชี่ยสัตมัยวิพอดเมียนลังเวชนะวิพอดโดยคณีหนึ่งบอสมาจากบอสหายใจในขนมจันทร์ละในประโยคทมจังก็หายวิทาเชียประโยคเละขณะตื่นจังการศึกษาตะลึงประโยคเละขณะนั้นยังกำหนดจังนะแต่ปีจุดน้อยคือตีมุ้ยยังกำหนดตะลึงท่าตาวิมิ้นบอสมาจากบอสเนี่ยประกอบด้วยสัตว์ทำไมวิพอดก็ออกนักตีปีคือยังกะเลยกะเมื่อคางภายในเกริยาท่าตาเกริยาน้องวิประกอบด้วยสัตว์ทำไมวิพอดได้หรือตีจังนี่คือเจี๊ย
อาการศึกษาปัญญากระดูกจักรปัญญุลตะลือประโยชน์และเลขณะได้จีประโยชน์มุ่ยเมียนกาปราดาวจราวนึกน้องกุมปีเตียงลายกังปวงดิฉันได้ส่งเนี่ยศึกษานักเทวกาสังเกตหนึ่งกำนับจำนำติดตามตุ่มร้องตามเอาไว้ได้ขยำขนาดขยำบานบานปัญญุลตึ้งคือสำคัญทางปัญญุลเฉียดจับให้หนึ่งสตีนสตอร์นึกน้องประโยชน์เชียร์ปุ่มขานะโดยชนะการศึกษาตะลือประโยคนี้คือมีนประมาณปัจจัยจิตจอมจับนักขยมกนาขยมบ้านสมธรรมสการเลี้ยสมจิมเรียบเลี้ยน้องออกคนจาง